嗨嗨啊！各位聽眾，歡迎你咱閣再倒轉來，呢這禮拜定定倒轉來聽人講話，講有講有笑有你無幫助，這禮拜特別嘉賓閣誠濟，我較冷爾，哎喲，目個去淡仔68度樓頂袂閣較準。了時我落來，介紹者這禮拜嘉賓就是啊，摩定定的咖喱摩一桌，歡迎。 Hello， Hello，大家好。閣有加工搞食的加工，好。大家好。然後閣有老蔣南西。 Hello。然後閣有，然後閣哈哈，對個話，閣有 room service 的 room service，老狗囝佮，老狗囝佮無毛煩，歡迎。 Hello，Hello，大家好。然後閣有英國的拉詹雞佮臭豆。 Hello，Hello，大家好。 Hello。然後哇，老狗囝個鹹物件予我看。然後閣有德國的德國的市政樓，你鹹咩我看？哦，你到底不熟多，你你白個了。你做 brunch 食個了去。市政樓歡迎，市政樓有去買，市政樓有。你好。市政樓不得枵的。差不多啦，你枵未？你我枵哦。市政樓你食啲。哦。喲，ham 啊。好了。較少看到無？有啦，ham 啊。了閣有我人，閣有我人中國的位的的這个特別嘉賓啊，敢若囝無？啊，拿球囝，拿球囝。你食個本講錯伊名咯。拿球講我名講錯的哦。拿球激心咯，拿球。激心哦。拿球伊無，我會記人咧。變人人人只翕的 basketball 的 player 的名，你變都會變做咩？Little Olive 啊，Little Olive 啊，食啦！我咧變到死了去哦，你看。 Because 啊，伊無我無伊面，我無看到伊面時，我袂記。你到底 Skype 會買？到底中國無法度啊？中國無通無通 join Google Plus。是咯。欸，你不要 join Google Minus 啊？到中國。有就好啊。欸欸，我共你講啥物件？頂日我加檢視，我我揣著我想著一個臭仔解了就。Skype 喲，平常時你做 video call 是 one to one 的嘛？啊對。你若是你去買伊 premium 的 maximum 會使有10個人白白講 video call 嘛？嗯嗯。你看咱見面這幾人啊？一、兩、三、四、五、六、七個人，七個人佇 Google Plus，閣加兩間佇 Skype 就九個人個，咱一人舉一刀 trial 了，你7日了就。係咪來7日？啊！你你咱一個月講話一刀爾嘛，get together 一刀，你真係是咱揣12個人，逐逐個月通講啊咯，啊 Skype 逐人通看啊咯。你特別特別逐逐刀特別有新的聽眾啊！啊，是啦，特別你你一個人，你一個人也 premium 加啦人肯 join 你了嘛。嗯嗯，應該我出咯，特別買了我是個 Google Plus。Google Plus 穩定用在啥物哦？你 Google 的那邊啊，你 YouTube 的用啊。啊，我可以做 live 呀。我 suka Google Plus 是 because of 伊 circle 的數，A 圓圓箍。哈。像啊，你對對叫叫你看咯。然後你食了物件？人講白落地，人係物件，人講食物件白落地配落地物件食講，人講，南西講。我，嘛是咖椰牛油，特別攏食過吼，用彼个啊牛奶嗰隻，我泡咖啡種的。牛奶膏，牛奶膏。牛啊，放佇落地頂面食過啦。哦，白白白好食哦。好食。你多數，你多數。閣加糖的。啊，閣加糖啊？加糖啊？甜哦。牛奶膏係麥樂好食。哈，我係麥樂粉。啥啥？你大媽你三蚊係落地落地。哦。我本時是我本時暑假我送嘅落地。馬仔馬仔馬仔，我落去蘭登食三蚊。蘭登食三蚊啊！去去去揣去揣臭豆食伊100半嘅三蚊。我我到啲 airport 裏買。無啦，我創創地路的啦。 Because 係你是因為我做緊做邊嘛，了了伊人 covered house 有 offer for Christmas 嘛，60% off 嘛。啊。所以我咪是來買咯。得咯嗬。啊，60% 好食媽咪。真好食。嗯。 Nutella，來講 Nutella 先，你嚟講媽咪。誒，當然買哦，哇，free 50 gram 嘅。哦，gratis。 gratis 50 gram 嘅。個50 gram gratis，你攞到下？誒，你 German 是 gratis 不咩？gratis 是 free 掉。哦，你要講 Deutsch？ Deutsch 淡薄淡薄啦。臭啊！你講。所以 German 冇你冇你錯嘅。家己下面啦，家己計啦。 German 家己錯。German 家己錯。但是我嘛罵緊你呢，唔知我罵咩。 German 講咩嘛？German 講 embrace 嘅 sexuality 嘛？係咯。 No, OK，不過啲嚟講。伊個 Nutella 喲，你下 Nutella 你落地位啦，你你切真少薄薄一塊一塊下落去，好料。食咯，無我白。啊？我就是喜歡食咯。係啊，好料啊！好料好料。免做變結啊，個落地夠啦。多謝可以燒者，哇！啊，你都袂使多少小定，你是米口定內面位啊！哇，你搞你個燒哦！哎，阿爹話靠入嚟啊，可以脆呢。啊，對。你切牛油定定嘅。落地薄 ice cream 哦。啊！哦，好料。好料嗬。好食好食。啲菲律賓啊，伊無用螺絲用板，用食一個板咧，煎 ice cream 去。你到這個檳城檳城嘅無帶你個頭就一個還個拿 uncle 賣個。嗯。好啦，我講咖喱咖喱嘅點落地。嗯。哦，哈哈，個人間落地，個人間落地。啊，個人間落地對，個人間落地。邦加里羅蒂。啊，邦加里羅蒂。啊，邦加里羅蒂，邦加里羅蒂對。特別邦加里羅蒂有一段時間，好似我嘅。我嘅媽樣食個邊啊邊邊有一間啊，個人啊店啊，菜店啊，個人啊。了我嘛講唔敢去入邊買個人啊落地呢，特擺，你一個阿伯啊，穿條毛無穿底褲啦。了你共伊買落地時啊，伊舉伊伊舉伊跤巴下呢壓掉鐵落地。伊落地接啊，伊學你落地接嘅啊。嗯。摸摸。個摸。摸住戳落地，摸住戳嚇。落地摸住戳頂頂。我帶啦，OK，我帶啦，我嗰時我時間食安尼，敢若食頭家來食乜呢？啊，是咯，我細漢時食安尼。你敢若那得啦，無好食哦，你得淡薄。你一個 C I。啊，有一個 spit 咧。有一個有一個 stick，靠你咬起來。啊，你就是咬出來食。我你大罐的啦，真是罐的，往細漢食的。嗯，啊，我記得三個 butter，三個 butter 呢四包四四鴨爾的。嗯。啊。啊，三個咧 butter 呢，我呢。對。了。哈？去 Brunei？啊，你見老狗講，逐擺去 Brunei 看到個賣個。哦。人 up colour 了，就見人 up colour 了，買物件無佇 Miri 買，因為 Miri 貨個啊古井啊未寄來，所以直直使加逐擺去 Miri 去 shopping。啊，啊，sorry，講唔對，去去 Brunei。嗱來啊啦！愛困了，愛困了。嗱，喲，還沒聲？Sorry，我聽錯。 Nutella Nutella 敢若伊伊伊敢若 Nutella 食愛無呢好食，你下牛油落去啊，啊，定嘅啊，定嘅牛油 frozen 嘅，摻個 Nutella 食就好食啊。哦呀，哦喲，你講，你敢若剝還是敢若按怎款夾來食？按呢，無啦，你你剝落地哦，了你嘛是夾牛油定嘅哈，夾切伊薄薄按呢款咧，下佇 Nutella 頂面啊，食個食個落地。較好食，較香。喲，我知喲好了，我逐擺食巴頓乜食。 Nutella 是咩來？巧克力啊？啊，chocolate hazelnut hazelnut。你你叫你叫，見啊，你叫四星樓嘅，你看啊，四星樓嘅，你看看到。啊，面啦咩？你出名一句。 Nutella 是 Nutella 叫 Nutella 哦，Nutella 那誒。啊，Nutella。變妞啦，你叫變妞。我叫妞哦，Nutella。你這種屬於叫做 Nutella，因為頭家是唐人咧，啊，咱講福建話，一伊 nut 叫做 nut 咯，伊講 nut 會啦啦。nut 會啦，你問我你賣啥物物件，伊講就是 nut 會啦，嘛是變 Nutella 喲。這係咪一罐南面是啥物物件？哦，nut 會啦。啊，nut 會啦，nut 會啦。嗯。然後，哎哎，這間加工啊，你講你你你白啊白油白牛油喲，你個我 traditional 係海南海南海南豆皮店的哈，用牙食一塊，主要多多一塊一塊嘛，講啊，你係你你係零零你開啦，用切薄薄一塊一塊厚厚的嘛。我你加一塊啊，你下落去落地位啊，你你莫去磨下搖去啊，你加一塊一塊，你加一個零零了，落地個就冇做做啊。我食，啊喏，我見食。我第一次食按呢款的，若是講啊，你下雞雞啊，你不是按呢款食啊，你補你落地啊，下雞啊，你下這個這個牛油一塊一塊按呢款啊，你食落去啊，哎喲，好食特別啊，過了的時啊，你會你會你你會 cholesterol 起啦就懸。哎呦，死那是，我們是只是個食呢，我 cholesterol 唔就起哦。伊咪成菠蘿油呢款咯，咱食呢款就成菠蘿油。若是講牛油，若是講啊，女女又無食的，我就愛甜甜的呢款我較食的。你阿是我無下雞啊，小姐，後面我細漢的時我去夾咧啊油糖啊，下油糖喺裏面。對對對對，無相嚇。三油糖嚇。巴得三油糖。三油糖，咱啉咱人的一隻誒誒糖阿咪糖人果啤。我聽到時我食起痟的咋，我食是個食牛油的咋。我是個食牛油，我我毋是干焦食 suka 食牛油，我閣食牛油，我 suka 食彼个彼个假的，成個咩 Dorina 來叫。哦，Dorina Dorina。嚇！我鬼記個。 Dorina 就係 Dorina，我閣食 Planta 來叫 Planta 啊。你是 margarine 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 我去成都的，我舉我舉頭姜按呢崁了來食的。食芳的，真正芳。有時間食伊定定的吼，伊零零的當到你煮啊，做做愛慢慢 melt，其實真正好食。哈，按呢款啊，按呢按呢款較對。欸，咱咱是咱是好朋友來啊，咱啊，這個。食物件。你舉啥古早舉彼個 SCS 的吼，下入成都個鹹鹹淡薄仔細漢的時，古早切了一塊一粒一粒啊，舉來食，但人講痟的。啥物來？SCS 係咪？SCS butter。哦。 Australia butter。哦，好料咯。咱一個淡薄鹹的吼，你你切你切變一丸一丸吼，我下入一碗，坐了看電視的時，一粒一粒慢慢鹹。好料咯，好料。你個一個我想到，別個想到講想到這較久檳城誠濟間的彼個啊 restaurant 嘛，Junior 啦、Eden 啦，咪一大堆啊。你入去時，伊伊個伊個伊個板糊個烘個鬆鬆做做啊，你嘛？你伊個板用用一項款物件烤啦，伊伊個。哦，curl 啊！你今日你下規地落去啊！我無去無海搖啊，就因為我淡薄零零嘛，我規個錢去落地啊，今日包包介好食啊！我把你個明白講做咩事？我呢時間食 butter，我共正美國的人講啊，伊人想我是痟人來，你知哦？人講，哎喲，這食你濟，我看我原來我檳城的朋友個了，按呢見食 butter 成個我的渣渣的。你食 butter 啊，butter 袂使食彼个。哦，是啊，等等等等。 commercial 的啊，你就愛去彼个 farm 的啊，家己蒸的彼个 butter 啦。哦，較甜啊，較芳。真正芳，真正真正芳。啊，我欲啊，這个中國，怎麼你講中國歹揣牛奶啊？歹揣牛油。歹 butter。我我共你講真正艱苦揣，我我爸你最近才買著 butter 爾。了你按怎按怎無通買 butter 就中國了，中中國無阿咩？人袂曉食螺絲，袂曉抹螺絲嘛。了伊 butter 是敢若有的有的 supermarket 有賣，伊是買較濟予 foreigner 按呢款的，誒 supermarket 啊，伊較有賣 butter。了我有時走較去香港去買過來。哦，香港有 margarine 啊？margarine 本艱苦揣。哦，樣無抹螺絲啊？樣都無食螺絲的。 butter 佮 margarine 有咩無相？ butter 是牛油做的，margarine 是別項的 oil。 margarine 是 spread 來嘛？別項的 oil 來，成日講 palm oil 啦。是 animal，毋是 animal 啊，毋是 animal fats 啊。無 butter 是牛奶做的。牛奶嘛啊，animal 啊。了 margarine 是 palm oil 啦，按呢款的 vegetable fat 啦，按呢款做的哈。 sunflower seed 哦。無啦，用 sunflower oil 做的啦。有咧無相啊，有咧無相 type 的。用 olive oil 做本有啊。啊，無相 type。margarine 是一樣做予 process 予啊。了 planta 是屬於 margarine 嘛？啊，planta 是 margarine 對。我胖哦，咧。 Tapi 攏愛食 margarine 啊，意思講攏愛愛食假的假的牛油啦，嗬。你人較小心者，because 伊為誠濟哈，伊人用物件做啊，食啊，咱袂消化啊，伊人的 chemical 啦，是 actually 啊，我去讀著喲是啊 one molecule away from being plastic 咯喲。哈哈對。 trans fat 來嗎？trans fat 嘛，毋是咩？trans fat 對。 trans fat 對。啊，了了，伊的色本底啊是只垃圾垃圾黃的是白色 off white 的啫。哈，伊毋是黃的假色的。 coloring 可以變黃啦，係 vitamin 可以變綠，vitamin E、vitamin C 可能是假的啫。他故樣做這个物件喲，毋是予人食的啫，是佇美國愛予飛機食，食樣身軀較重較肥嘛。哦。啊，你白樣食落去啊，袂消化，樣煎樣 stuff 伊倒去 before 愛行去袂是 stuff 伊袂消化，所以一整也是丟無去啫，所以袂變白嘛。啊，所以袂變白咧，袂食咯，所以袂食就去遐想辦法。你講你紅你紅咁一個人真正𠢕的啦，我讀著喲。伊去 propose 共 government，伊美國伊 government 講這个物件咱共做 spread 啦，因為哈，你下啲程度伊無像 butter 呢，伊袂定的喎。哈對。伊軟的嘛。了，伊講啊是這个物件無，伊是無 goodness 無半項的，無 vitamin 無 mineral 嘛。伊講不要緊，咱較加咯，咱加 chemical 下落去有 vitamin 啥物啊，下去較水食個，所以變做 butter replacement 咯。哦，那較便宜。佢真正便宜啦，佢真正無好 for the body 咯，basically because it is shortening plus a lot of other things 咯。 Because 嗱我無食，我無食 shortening，我無食這 margarine 了，馬啊我干焦食彼个爾，干焦食 butter 爾。結果干焦食 butter 是咯。我垃圾食 butter 較好過食 margarine。對不呢？是咯。欸，咱咱咱咱 OK，但係咱講啊，我問彼个啊啊，這個橄欖球，毋是。籃球籃球囝，籃球囝到底中國位哦？你你欲揣，你欲彼邊無人食 roti 的咩？有，真少人食。然後我去這邊的 bakery 吼，伊伊這邊的 roti 的 choice 本真正少啦。然後然後貴本哦，比馬來西亞較貴過。四四四片吼，換去馬來西亞鐳5箍銀哦。哈！夭壽哦！欸，你有類人愛食食 roti 呢，那個到到中國。你到佇中國是 normally 啥人食 roti，無 roti 食，你欲食咩？食飯？我不是薄 roti 啦，我做雞啦。你別人呢？別人樣是啉湯啊，食湯食。伊人早起是食小籠包啊。喲了，我愛。小籠包，伊人就叫腸粉啊、腸飯啊，伊人這邊的 local 的腸飯啊。哦，好食啊，好食。包咯，伊人食包咯，好食啊！我有時本食啊。伊人是毋是食食豆豆腐？早起啊食豆腐個 breakfast。按呢款的物件，甲了。咱食油炸粿佮豆水嘛，毋是咩？啊，有本都醬油條。我去中國大時吼，伊樣的酒店啊，local 的酒店喲，無我無罕食著 western 的 breakfast 的喎，伊樣食物件了是 carbohydrate 使喎，粿條啦、麵粉啦，了啊糜啊，了伊配麵，敢若是 pickle 麵真濟喎，伊無伊無予我 protein 啊。哦，我知彼个四色菜啦，啊个菜脯啊、凍菜啊，啊个菜心啊，彼个物件。欸，我見食咯，彼个豆乳，哎喲，豆乳好食。我沒關係。老闆夾豆乳包落地過哦。我哋去外外國嘅 hotel 咯，伊國嘅 hotel 嘅肯食 bacon 的麵嘛。豆豆乳食 bacon，豆乳貪包落地哦，伊夾豆乳來包落地，芳哦，我來。鹹死你啊！鹹哦，淡薄啊。係咧呢，係咧你，淡仔豆漿豆漿。你 Bovril 媽媽毋是鹹滿啊？無，我毋知媽媽毋是我，媽媽是老狗囝。你敢食媽媽哦？我無 suka 食，你知我 suka 食咩？係無 roti 較久細漢。你夾沙甸魚出來，叫個 tomato sauce 你切啲啊，你切粒餐下落去，然後哈哈哈對。啊，到去 camping 嘅時做嘅咯。 sandwich 啊，sardine sandwich。你特別你你那時做 fancy tea time 嘅時啊，你欲切啲地門薄薄係到啲兩邊。啊，你落地皮袂使有，你切三角嘅做。對。啊，舊啲嚟嘢。對。這係試過得咧嚇。嚟哦，你佇佇 Malaysia，咱佇 Malaysia 是食落地袂使有落地皮的嘛對。啊。無類人夠食落地皮的。啊，了啊，有影有影，了啊，你迄個我才講啊，我人我人古早細漢時，彼落地的頭佮尾啊無食的呀，伊的伊的彼個，伊的伊的 ends 啊無食的啊，了啊，逐往往收起來啦，收收收收到到 weekend 啊，啊，了無無無舉做 breadcrumbs，舉來補，了來佮來食。若是無我人無食的。哦。了，逐逐个落地皮啊，切切起來啊，收佇 freezer 位啊，到到禮拜時佮來做 bread and butter pudding。because 無人愛食嘛。你較好命啦，你你較好命。我人是我是逐擺是頭一塊，我是較食伊落地頭的薄薄的。當今當落地尾，我個小是較食過。我是較食，伊軟軟，尤其是啊，伊到底會短啊時，伊較免咧焦。你是你食伊的，伊 because 是落地食薄嘛，你薄嘛就啉 butter 是厚厚。哈，你當今當今啊，到佇這邊啊是我做落地啊，我佮我翁兩人相搶欲食伊落地頭佮落地尾，切出來之後先，了佮來食別个位。欸，我咱家己補咧 rustic 的咧，較 rustic 淡薄落地真正好食，伊的咧咖喱咖喱頭尾。欸，你講到補落地，我問攏較咧較咧差不多佮我病號的人，可能攏會記哦。伊較久賣一個 machine 啊，兜電的喲，你開起來，你下一塊落地，你下兩塊落地落去，內面你下物件。了你閣再下兩塊底面，你冚起來是。我有我有我厝過一個，有過我過有過有過啊。當殺開。啥物來？當今嘛有過無？伊寫一個無呢款咧。啊，伊寫一個無黏，伊黏伊 edges 起來。哈。我媽逐當做的時內面下面伊下肉喙，伊舉肉喙去炒予炒肉喙，佮下橄欖煮切細細塊，了青豆佮 onion。哦。啊，了下落去補，了啊啊無你使用啥物本就 corn beef。啊，你有啊，你食牛肉來用 corn beef。啊，係 corn beef，本會使。冇錯。哦。我講過嘛，這個。過一項，過一項，過一項就是 sambal heavy。哦，有好了。啊，sambal heavy 啊。無是用電的啊？啊，你無。啊咪。無啦，你你無是用電的啊？用電的，當今是用電的啦，古早啊，我人細漢的時啊，伊是用電的啦，伊是三角一個物件開起來。用用用用伊三角一個物件開起來啊，你下頂面了，你共冚落去壓起來，下佇 gas 位，下佇 gas 位。啊，你 gas stove 咯嚇，伊些冚一開咧，物件咪叫做無咯。我咱兜電的叫做無咯。啊，古古早古早阿妹，伊嘛會做咧，你知咧，咱唐人正做咧叫做咩啊？你薄薄一塊 love letter 字字字叫做咩？龜甲背，龜甲背，龜甲背。啊，伊龜甲背嘛用布做的。呀，夠夠，嗰一個布的，嗰一個布的是咧啊，龜布魯，龜布魯，布做的。個龜布魯咧，金虎的，龜布魯。啊，會布，龜布魯會布。做的咯。欸，龜布魯，龜布魯古早用火炭做的，你知無？哈哈，對。布啦。雞卵糕的無。哈，雞卵糕的無。糕的無。金虎的，金虎的。人講到按呢，這這食的啊，有有彼个 jam 咧。哈 jam。欸欸，你知毋知啦？我有啊，online jam。嗯。哈，對，online jam 家己煮的啊。家己煮的哈。我講有啊。欸，你煮的時是毋是噴甲開始個啊？著手的時間哦。係咯，是咯。是咯。哦，按怎你知你你？我我我我我會金我會金底暑假就是做這個 online jam。哦。當今我我攏閣食 jam 我攏好命，我無番食，我就食 preserve，because preserve 無下糖嘛。哦。啊！我我袂食 jam，我食我共你講，我我我我我有可能流出來的汗，你是甜的，袂好勢啦。哦。我一使啊。家己做咯。家己做咪下糖的咯。唔係係糖啊，免係糖。對啊。買 preserve 的啦，法國的票的袂歹，伊無下半項的，伊無加糖，無加半項啊。 conserve 啊，conserve，買 conserve 本會 conserve。啊，conserve 會算下是咯。 conserve。欸，我講每當若是你煮這個旺來醬，按怎煮？你係你你我無下糖頭先嘅就係我煮我夾喺你旺來嗬，我無加我用 parut 伊嘅啫。哦，parut。啊，你個 parut 伊個會使伊個伊個切 parut 啊，你 parut 了嗬，了你嘛是下落去彼個啊那那那，伊個 conserve 來隻 conserve 來。乾啲波。啊，conserve 來隻。你講 confit 的，confit pot， confit pot。 confit pot 啊，這個是法國話咯，啥無啊咯，嘛是 confit pot 的。 confit pot。 confit pot 是咩？意大利的話啦，毋對啦嘛。嗯。 Mangiare confit pot。 Confit pot。Mamma mia, la fica。 Ti amo。哈？嗱，講啊講啊，你又講意大利文啊？Italiano。 Ti amo, ti amo。 Ti amo，我哋 ti amo 係咩？我愛你。哦。 I love you。 I love you，這裡曉嘅你，嚇，莫定定。 Ti amo 嘛？莫定定。莫定定。莫定定，冇嘛，聽人聽人講，聽人聽人講 ti amo ti amo 咪曉咯。誒，OK，講講講啲落地，落個啊薄個不薄落地係咪物件？但媽啊叫這老狗囝，老狗囝嚟講，啊，但個邊啊不得肯定講，叫老狗囝嚟講，伊會這 Marmite。啊，老狗囝講 Marmite，你用糊做嘅，你糊嘛？啊那 Marmite 啲俗的嘛，抹鹹餅，抹螺絲，抹啥物嘛好了。欸，我是講食螺絲，你抹你補多少螺絲，了是你抹一下 butter 去搖，搖咧是你較高伊個迄個 Marmite 落去，伊較用抹嘛，啊無你是只愛螺絲邊去的嗬。你來掃一掃一掃。他直接我到 France 時食一個伊好了，伊干焦夾螺絲嗬，了伊夾。伊夾啥物啊？啊，蒜頭，蒜頭 fresh 嗬，一直直，一直直吐一吐一，伊 just 啊滷大螺絲呢嗬，哈哈哈哈！伊頂管係啊，要補過哦，補過螺絲哦。無。哦，OK，fresh。了伊抹橄欖油，了伊係 paprika powder 呢，好了好。哦。都熱熱芳芳鹹鹹。嗯，好了好了好了。欸，你嘛使使家己做，咱家己抹咧，抹 Marmite 去。是哦，Marmite，我古早細漢去抹啥物咧？我 Marmite 去有加物件哈。我你愛閣較鹹吼，媽你抹 Marmite 啊，你閣下 cheese 頂懸，哇！哇！敢無滷㗎啦，是這個。無，你抹你抹 butter，了你抹 Marmite，了你下 cheese 頂懸，了你閣下入去，予伊 cheese 溶，哇！香！欸，伊個彼個 Marmite 也補掉是誠芳的哦。係咯。你人知 Marmite 成日？我到房間這邊吼，我逐擺抹螺絲啊，抹臭啊！伊講，我狂砍。臭啊！伊講。配糜好食咯。伊講伊講。來接轉來得啦，來倒轉啊，倒轉來啊！我會曉等於我會曉 work around 啊，我若是記未 reconnect 我直頭撳我 Safari 去，了開過時佢就 reconnect 倒轉啊。哦。了欸，所以頭先你講你播是啊，無無白做，毋是講你狂砍。係啊，伊就無 suka 食嘛，咧伊想袂著啥物事，我會按呢 suka 食，咧直直講我狂砍的，佢講按呢鹹的物件。好似哦，欸，頭先就是講啊，belacan 雞嚇，belacan 雞，抹糜，啊不配糜。抹糜。抹糜。配糜配糜。配糜食。糜位啊！我古早食按呢款 Marmite 過來摻啊，真正真正久。欸，我媽摻糜食的嗎？是啊。欸，五六歲爾。我細漢摻糜食的嗎？我問你，Marmite 佮 Marmite 佮這個 Vegemite 是像的哦？差不多像，tapi Vegemite 較甜淡薄。我較無按呢 suka 食 Vegemite。哦。 Vegemite Australians 真正 suka 的，because 伊 from 彼邊的嘛。哈，你伊個 ingredient 是像嘅啦，係哦，特別較甜啦，無你講 Vegemite 較甜。 I think 上加 Pep 嗱哦啊， ，Pepsi 啊個，個。上加 Pepsi 然後個。 Bovril Bovril 是牛還是 yeast 來本 Bovril？ OK，古早是牛，特別 the latest 我 check 嘅嗬，伊無用肉咧，伊用到對 yeast 喎，所以我都無 sure。其實 Bovril 嘛，because Bovril 是 start with 啊，這嘛啊，乜嘢啊，bovine 嘛，過來嘛。佢你是伊名咪換啦。 Maybe maybe 樣是樣特擺是講迄個 Bovril 是上個，it taste like 迄個伊有迄個 edamame 是話，所以 it taste like 上個上個迄個叫咩啊？伊個 glutamate 你知啊？伊 glutamate 是食到上個迄個牛肉的 beef stock 按呢遐。Maybe maybe 我就話乜是 Vegemite 來咧，我想講是牛來咧。那牛肉味哪淡？哈，伊上個牛肉味呢。嗯。你看我細漢哦，我買我買我我嘅咖啡店啊，哈，我咖啡店嘛是無吐司嘛，定咪？你彼個你知按怎按怎做？彼個布落地。布落地你行咧攞地，彼個上個咧人補彼個啊，補彼個 belacan 的吼。啊，你都看，你看，你看我食，這種咯。得咯。嗱嗱嗱，豆金哦。你對較大點好無？對較大點哈。點款補的咯。按怎補啊？袂哦。你按呢款補就愛食海南仔滷豬較好食。海南滷豬哦，我細漢我講點味嘛。欸，你是海南人來咩？我毋是，特別我厝是咖啡店，我賣咖啡啊海南咖啡店，我開海南咖啡店的。哦，特別你毋是海南人啊？海南人啊。欸，我咖啡店。呀。一擺一擺來來等下。來啊。 OK，來你講你補你補哈補落啲。按款補的咯，按款補的。你你一個無小心毛臭會打。哦，內邊一百一百內邊拍啲200度。你哋啊，你我鐵嘅真緊咯。 I T 啊，緊的。欸，我是咖咪。我就咱食披薩的時啊，係你嚟，係你正正咧 traditional 樣嘢，係你 wood wood iron 啊，你 oven 的啊。哈。啊啊。點落去5鐘啊！一兩分鐘爾夾出來的。無兩分鐘，無超過個，無超過1分鐘就欲夾出來啊！就啊，抽一單。欸，南西你講話你頂到做過咖啡店，你講按怎你按怎做，人 order 是啥物 order 干那 roti butter 呢？roti 牛油啊？ roti kaya。啊，roti 牛油咯。 Kaya。無 kaya，較濟人 kaya 啦，頂擺較濟 kaya 啦。膠雲呢？膠雲。Roti 膠雲。 Roti 膠雲有本咯，是毋是一半？ Kaya 啦，一半 kaya，一半。啊，我會曉煮本的 kaya。你煮骨的 kaya 是粗的 kaya？脆的是厚的？啊，煮的。青是 chocolate 的。哦，chocolate 咧。嚇，我們是 chocolate。Pandan。就青青是我真大漢較看過青。 Pandan pandan 呢？ Pandan 是毋是阿尾伊樣較是家己？較哈 traditional 的較就是。 Traditional 是哦，是 orange 啊 brown 的嘛，敢無？哈。哦，若是講伊無係 caramel 落去，伊伊淡薄。就淡薄青青黃黃的，看伊無咪 brown 的，都係 caramel 無係 brown。哦，我想講哦，咖料的彼個特別係 caramel 的 kaya。嗯。你看淡仔淡仔老狗仔講的就是，彼個我我我的彼個小英予你看的，少少少，按呢款的古早新鮮啊，伊補啊，就是按呢款，伊補，一補係啲 gas 會補補面前一補到後尾。哦，啊，了伊外口餅哦，你特別抹牛油濟濟了，啊，條條袂開。無個毋是條條，你你抹牛油濟濟啊。咖喱。哦哦，食咖喱食芳的。我擺第暑假是內面鹹，啊，我舉沙丁魚，我炒甲大粒蔥佮番椒羹，了訂水甘落去，哇好了。嗯。佮食落地咯，意思細漢佮大漢。我真喜歡食落地咯。欸，我食逐擺人講薄 roti 啊啊，這個啊，哎喲，拍咧 basketball 咪怎麼啊？basketball 的囝啊，籃球籃球囝，籃球囝，籃球囝，我真是想袂著籃球籃球囝，你講啊，土豆土豆煎，土豆煎，土豆土豆煎中國歹揣呢？啊，OK 啦，我當然較少食啦，土豆煎。你敢食土豆煎？你講下，按怎自家食？你自家食，你自家食骨的，還是自家食咖喱的？菜。有一種的是 smooth 的嘛，一種的是有有有殼出來。哈，菜菜哈。菜菜菜。你自家食菜還是骨的？菜。我們自家食菜，較淡薄。嗯，菜好食。你學豆啊菜啊，你食落去淡薄香香少少啊，你講你。有咩？你食到番椒呀？我捌食過香香少少咯。煮煮，伊無，伊毋是，伊毋是香香，伊煮煮按呢款的，是食著。濟濟啦，你抹濟豆豆。哦哦，伊油的時候，伊油上較較 warm 的咧，出來。啊哈哈，夾伊伊上個鹽條嚟煮的。哦哦哦，彼个一打掉你，打掉你煮，像像像黏。像黏哈。欸，我最近啊啊啊，OK，等陣我們每隻看先啊，橄欖球，毋是咧，拿球拿球拿球鏡，橄欖球，拿球鏡，你都未記聽開始啊！你應該叫話名變橄欖鏡嘅，係咯啊，橄欖鏡是咪個用啊？唔會，你走去自殺啦！拿球鏡，拿球鏡，來了。那叫叫你講，你講你哈 modern 的，這 modern 的，啊，那叫叫你的，你講你自家食 peanut butter 是咯，按怎食？按怎抹？哇，抹啊抹厚厚。啊，我們自家食厚厚。哦，抹厚厚，特別我我是抹到一塊一塊落地爾。哦，open face，open face。 open 下按食。開面。嗯，兩塊落地食了無無無 feel。哦，別你無無，很哈對，你無無食到伊邊的 butter 去變做，呀？有時有時因為伊粗粗的嘛吼，了有時啊，小小嘛，走去成都，無走去開一个，用手遮裡揾一个，哈，食，甘的，無食。我逐擺我我 still 當當今嘛，我 still 按呢款我舉一個頭姜下開邊的 butter 食，食頭姜來嘅，開起來食。欸，我看了，像書本。我用咖喱係，是啊，咖喱茶。你我食我會慣啊，我特地咧 Costco 買真正長的，我食你無夠長，欸，真正慣的。欸，你哈哈，你知毋知？食 peanut butter 配啥物好食？ Jelly, Smuckers jelly, strawberry jam。哈，對對對對。佢哋 Google Google 票的。欸，你看你怎？欸，配啊，你 waffle 佢哋好料的。 Waffle，OK OK OK。彼个票是叫 Skip Skippy。啊，Skippy 票忘記有。啊，Skippy 伊是 jam 加 butter peanut butter。哦，swirl 咧，swirl 咧。啊，然後呢，spiral spiral。哈哈哈哈。啊，嗰一個吼，我毋知你有食。我 Smuckers 是最好料的。啊，好，最好食的。 Smuckers 是會 jam 啊。是真正久了。啊，伊本是摻 peanut butter and。哦，本是 swirl 的啊。啊，有一個有一個拖刀徛掉的。啊，對對對對。啊，彼頭頭起來咧，有有手有跤。啊，有手跤。有手。伊把攏賣甲真貴，我往前共 imported 了就無。是有是有特別真好食哦，比如佢哋，I think 佢哋是頭一個，頭一個是頭一個對，頭一個頭一個。種大漢的咯。哦。係咪啊？這是摸一錯。冇錯。閣閣一個閣一種食法，攏毋知食過，往太平的一個話啦，就是吼啊。伊个落地啊，一塊一塊地放起去，佇一個盤位。了伊伊拍彼个卵去去咯，拍彼卵啊，拍佇彼个盤啊，啦三兩三粒按呢款啦。拍了吼，拍彼卵啊，拍散去，scramble 掉，了共去炊。哦，毋捌喎。哦，毋捌。我我揣看覓，了揣啥？喲好了。佢一夾出來吼，了你看著彼個落地吼，像啊披薩。因為是是落地啊嘛，佇特別頂面是卵來啦。你啊，你伊卵吼，閣無講熟甲了的喎，伊無炊甲，伊無炊甲熟熟的。哦，伊成個好料咯，成個真好食。啥我食食可喏，我食食，我食食可了，咱我夾起來食的。喲，你又係飲哦？我俾落地 try 咯。我我食我食食，因為吼，我我蹛太平啊，我無食過彼個，until last few years 我轉去太平咧，我孫仔帶我去食嗰度。哦，我細漢過來太平，我哋 traditional 應該這點仔讀冊毋捌食過。因為我媽開咖啡店的嘛，無咪出去學口食的嘛。哦哦哦哦哦。係啊，我揣看覓。欸，所以伊是伊是伊有下鹽哦，豆油還是啥物？還是你家己下，甲了你會使家己下，因為我切切卵來嘛，你使去家己下 pepper 下。sauce 家己家己係咯。哦。你老佢是幾咩？是成個 scramble egg 嚟 run 啊，係啊。啊，成 scramble egg 啊，把你除掉。啊，台灣是正樓都冇有咩？是正樓都講咩？你別老佢是幾咩？伊伊吹過啊嘛，伊會伊就是伊你盤嘛是雜雜咯，你軟雜雜啊，伊倒是敢若掉到佇頂面，然後你叫去吹。你唔是係到碗白白吹，然不不不不，你倒到啲，你拍伊軟啊，山咧是拍到啲攬到啲伊伊落啲頂面，你知啊？哦，你叫去吹，成個 French toast 啊，可能特別，你知嘅煎你嘅吹。這間店快出名的咧，早一人走去面共食哦。成個真好食啊！可能。誒，伊落伊落啲是軟的啦，唔是吹，唔是刀食啦，落啲是。唔是刀食軟的。哦，你你。食個殺價殺價，可能放水水可能。哦。成個真好食，本啊！啊，這個若舊囝嘛就會啊講到成功啊嘛，若舊囝嘛就會去做啊。你飛機對來睇面食。馬仔去買落啲。買落啲後日後日做啊。誒，中國女你無驚到中國女買就假女啊，中國唔是假。當然較少人做啊啦。啊，有影咩？有影咩？有影有有影有假女。哦，你食一睇啥物？我聽人講，我聽人講，彼種毋是假女，是歹了的女的，閣去做過啊，變變 fresh 的女都對。無我看的是女按去做 fresh，我是毋捌聽過。我的朋友有一本冊。伊是內面寫講，伊按怎做這假的女。啊，我有看過，我電 YouTube 看過。伊伊伊袂寄入來中國，因為中國伊有時伊若是 scan 著哦，著掠吼，伊伊伊著濟啦。喲呀！喲，我驚咯，等於等於我真驚。冊入來中國。我等於真驚，我欲去中國時。我咩？嚕嚕嚕嚕。你個了有有。是毋知變話，變來福建的搞雜格。袂啦。我咪計講啦，我係咪嚇唔知我唔知你講咩，嘅死大講大講。大講食夠晒啊！嗯，大講大講，了了，伊人共你講華語是你大講大講袂曉講。欸，袂會使咩？我古早著過啊，我嘛是大講袂曉講啊。毋是講華語較好咩？無啊，大講咧，伊伊伊講咧袂成講咧啊，起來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 。哦，所以咱加加袂曉講嚇，咱去到時。嗯嗯嗯，特別當然伊人。真正濟人本會曉講紅毛話咧。哦，我就計講福建話，會曉講咯。哈咪我毋知你講咩鬼，講咩三八啊，你是是欲死啊？今年咧，欸，你愛來佗一邊教聲中國？哇，去到底我揭陽誒，廣東。廣東啊。會曉講福建話明？欸，你聲閣再來就對啊嘛，對對對對對對。一句嘟嘟嘟嘟嘟的聲閣再來啊！是是加工啊？加工加工我都無聲。哈，當然無啊，當然無聲，但 mute 去，但係你聲，你去你新的 headphone 冇歹個，琴日去係拎多大點買，差唔多新的麥。嘟嘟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 呢？好 OK，那講到底講嚇有。講啊啊，滷啲，但係講 peanut butter 哈，我無講著過 peanut butter，我自家食薄蝦米，你就攏 try 看。peanut butter 滷啲薄膠薄加，得啦啦。金蕉。啊，你得啦冇食，不，金蕉是彼个咯。嗯，Elvis Presley 個食，無薄加 mayonnaise。哈？對唔對？巴糊。 mayonnaise 加 peanut butter，哈，白糊冇好食，欸，mayonnaise 係白糊本真正好食，mayonnaise 係白糊。 mayonnaise 係白糊還是？但係 peanut butter 係白糊，我冇 try 過。 peanut butter，按怎我無看到落去？係 mayonnaise。按怎我無看到這個去無毛白，老狗囝都是佗一個？老狗囝是彼个，啊，這個。我變 peanut butter 嘢。哦，變。 Google 無看到啊，這幾鐳啊，三箍入市。 Google 啊。哇！這個當這邊變貴貴去哦。 Smuckers Google 了啊啊！怎麼講下對？mayonnaise 係彼個三百好食好食。 mayonnaise 係 peanut butter 都好食。哈！你無捌食過啊？有我我翁教我食的。哦。伊伊若是食 peanut butter，就就愛下 mayonnaise。 Oh my 我先看伊食是我記哩啊。喲，好食咯！了到尾是我頭食伊一滴喙啊，啊好食。伊食 lemak 你知哦，because peanut butter 嘛是真正結咯，你 mayonnaise 做伊較靈啦無啊，伊較較較一個骨骨哈較骨，你伊個鹹底呢，伊鹹底配個伊甜 peanut butter 真正好食。 Tapi 我逐過下 butter，peanut butter 下甲 butter 本好食，tapi butter 係定嘅，袂使軟嘅，袂使太薄掉淡薄。啊，係你較好食。欸，我問你啊，就講你你教我自家食咧，自家食咧定個 butter 的味素哈。你自家食啊咧，馬來西亞咧，馬來西亞的 cake 啊，伊成 cream 的，成個咧 butter 的 cream 的，你自家食。icing 啊，butter butter butter icing 啦，butter cream 啦。哈。我 suka 咯。哎喲，我嘛想，我 suka 食 rose 就係貴女的花。邊講一無放過啦。係咪？講未？人講未？講話啊？你你笑個定去。無無無，大馬人講未啊？大馬人講。講係你係你 rose 係你。哈哈哈哈對，我欲食伊 rose 啦，伊 rose 伊花甲一 cream 啊。誒，再我講予你聽，係你你大啲你大啲店買哈 butter cream 啊，你知用啥物做的？ palm oil。毋是，伊摻的，伊摻加彼个 Crisco 咋？哈，Crisco vegetable。啊，伊摻一半一半 but 啊，伊不無用 butter，用 margarine 一半，了伊用伊用 Crisco 一半做的啊。所以你 actually 食的就是彼个物件來啊。彼个 rose 食的，我我我無，你知外口買的 cake 啊，彼个 but 彼個彼個 cream 我無食的，because 我知講用 Crisco 做的。哦，所以你家己做用 butter 啦。啊，家己做用 butter 啦。欸，我阮是我阮是到處我這邊若是愛食咧，這邊 American 的 buttercream 無相嘅，American buttercream 是是 Crisco 摻 sugar 的啊，是 powder sugar 的，了了伊個伊個這真正小甜的，伊無好食的。我是較食像 butter 呢，反正我是較食，所以我家己做咯就這邊。了伊我家己這是你就煮成個伊糖 something 嘅時，你就拍拍伊個你 butter 落去的，甜甜的 butter，甜的 butter 落去，真正濟啦。哇，特別真好食，我講伊食入你喙就搖咧。伊伊骨骨，伊真骨，真哈。你對做按呢款，按呢款的，你無你會使食按呢。你若是講外口店買的啊，伊個咧用 Crisco，你食咧 Crisco 爾，你知？我走食。我我知我 because 古早。走食。古早古早啊！我去我去做佇彼个 shop 的時候，我我看著伊人做了，我毋食了就。哦，別個你來教做。嗯，我毋食的，我我我記哩，我我看著伊外口 buttercream 我就記哩啊。哦，特別我走食，走我 Crisco 我走食。哎喲，我毋敢食，我記哩。你欸，了你你講嚇，你做彼個哦 butter，因為我這我這朋友我這同事，伊真正𠢕做 cake 的，伊逐擺做的是伊個伊個 icing 敢若是按呢款用 butter 做的啊，真正 rich 啊。你用 butter，你用 butter 做，你就煮伊 syrup 來做啊，伊伊就好食，伊就伊就 good 啦。若是講你你在食一 American 在樣無用，伊無煮 syrup 的，伊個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 糖啊，閣 still 會 grainy 會食著哈。哈，我無我無 suka 食樣的呢。哈，對對對。你就愛食，你就愛食彼个 French buttercream 嘛，好食。哈，對，French buttercream 對。啊！我了了，你係去成都啊，伊 cake 啊，閣夠食，都無定定都無。是咯，哎喲，彼个啦第好食。你共我講，我就講。我含含想著一个囡仔時食的，講彼个，攏攏有知講有一个竹骨，伊是倒一條一條的哦。竹枝對。竹枝竹枝。啊，伊但是伊毋是共你的款提出來到落地那邊款食的。便宜啦，啊，便宜啦。啊！彼个竹枝竹枝古早是欲偷，欲伊是欲 copy 彼个 Nutella 嘛。哦。 Tapi 伊是 chocolate 個了的啦，Nutella 是有下淡薄豆的嘛。啊，hazelnut 喲。是 nut 的啦，嚇是咯，nut 的啦。欸，你叫乜叫我小意思 dam 的咧？啊！哦，這是你爸啊？是白白罐 dam 咪？哦，我想你爸，你爸做你飯仔咧咱，我想是你爸。 Tapi 規規粒是 cake，規个規個 cake 會食的，咧伊用伊個彼个 icing 個了，正正是用 buttercream 的是。啊，哦，這隻 chef 做的。哦哦，你 pastry chef 做的，欸，我捌次去，你你這個 Miri 還勁啊？哈！捌次去時啊，食好了好了，cake 一隻 cream 的。欸，伊一間𠢕做咯。喲，please 啊！當今伊伊這個新的來，我逐日日敢若食伊 dessert 食兩盤，早飯攏看我面頂圓啊。喲，那一間啊，一間加工嘛是𠢕做咯嚇，加工。哇！這個毋是，這個毋是 buttercream 嘛，這個毋是 buttercream 嘛，這個是 ganache 來，ganache。哦，ganache。 John John，我揣著是這種，我揣袂著下晝我講彼種嗰陣，我揣袂著，這種本是真白下這是。啊，伊有放肉放啥物落佇佇頂面呢？這個本是 one of it 啦。我講彼個吼，我揣袂著，我講彼個我揣袂著，彼個像披薩，伊放碎碎一塊塊一塊塊塊成啊，三角三角哈放佇盤頂面啊，揣的。這個是 one of it。南西是毋是 custard 啊呢？是哦，伊吹晒 custard 啊呢？啊，成個 custard 係特別伊是軟來呢，伊頂面是。哦。啊，了閣有一個是。欸，攏會記 roti babi 哦。會記。啊，會記。我第一次敢食的。哎喲，roti babi 真歹揣，你知喲。古早古早有好的紅毛豆油運。古早 Rex 的隔壁哈，會彼個咖啡店有 roti babi 的遮，彼街路邊的位。哦。 Rex 遮古早 Rex 的的的台哦。了伊隔伊的伊的隔壁一個咖啡店嘛對哦，佇佇 corner 的。哈哈哈，對對。對面啊，對面對面對面啊，伊路對面啊，一個 corner 咖啡店啊。了伊伊有補彼個 sotong 啊，佇佇外跤去補 sotong 的嘛對。哦。了啊，街路邊位有賣 roti babi 的啊邊古早。哦，當今毋知到邊頂度趁揣 roti babi 啊？ roti babi 啊？啊，有有有有有，你有較一日，哎喲，有有，彼個 food court，你啊啊，啥物啊啊，咖啡咖啡咖啡翁佮你煮你煮自家去，較一日陣時有看著 roti babi，但伊無開啊。講我佮無毛病去邊仔去時時樣去食者。無開啊！伊是到底佗位的？我佗一個。我伊厝仔邊的。 Super Tanker 毋是？哈哈哈！上個時間咧，吼，彼個 food court 只前面食的。哦，Super Tanker 啦，有可能。邊啊邊啊是鋪地嚇。是毋是啊？個對面對。特別特別伊是。我會記看著有一搭，上個是寫 roti babi，特別無開啊。哦，伊彼邊有上個，伊有賣蚵仔煎，有賣咧鴨飯，有賣。啊，對，Super Tanker 嚇。啊，Super Tanker。OK，我頭我對時我欲食 roti babi，你知 roti babi 就是𠢕做我姨講𠢕做 roti babi。 Senior Citizen Club 入去參加。閣一個姨。後尾啊，到底往的邊啊，到阮隔壁的。哦，隔壁的啊。哈。啊，好勢先食頓的時會使叫伊先做啦。 Roti babi。 John 去 Senior Citizen Club。 Senior Citizen Club 佗佗位？ Senior Citizen Club 佇佇 Jalan Ramanathan。毋知喎，攏知得咯。 Scott Road 在 Scott Road 咯。Scott Road。我袂記得了，我 sorry 老苗，可能叫我我頂到大過位呢。 Scott Road 是佗位啊？Jalan Ramanathan 就啊，彼個平華對面這條路，佇平華對面這條路。啊，知。啊，彼邊直直行落去啊，過過彼個啊。伊這 football 這 soccer 嘅嚇。過去。有這拍 football 的的 field 的嚇邊。啊，對對對對，彼邊嚇，彼個啦，Jalan Ramanathan 個去啊，你看有一個 Senior Citizen Club 佇你的正手邊，啊邊內面有攤賣 roti babi。哦，I know，伊是毋是這遐老古早 colonial 的厝呢？對對對。哦，我毋知講你會使去食。後尾有賣，後尾有有一個啊海南人開啊三角，伊有煮彼個海南的物件的。哦。較久較久，這個 caterer 佇佇 Office Association 開的，了伊伊佇彼邊無做咧，搬來這邊做。哦。Roti babi 啦，嗬。啊，伊有啊，伊春餅，伊本有 roti babi，伊本有春餅，伊閣有麵線豆彼邊。麵麵線咩？麵線豆。麵線豆啥物來啊？麵線豆啊，伊上加，伊欲上加呃，黏黏用麵線做的。湯來啊，湯來 soup 啊。啊哈哈，伊伊黏黏按呢款的啦。甜的是鹹的？鹹的鹹的。哦，你有鹹肉丸啥物啊？無肉丸，伊上加是有卵，有有有有 shredded 的肉，按呢款的啦。哦哦，伊卵是伊卵是按怎？卵是 scramble egg 還是？無無無拍落去，彼個彼個卵花呢？係個個按呢款。哦哦哦哦。嗯。伊欲送較假假魚翅，特別毋是魚翅來啦，欲送魚翅底按呢哈，特別用麵線做的，這叫做麵線豆。了伊有伊有彼個叫做嗯，𪜶自家面那邊誠好食的。哦。欸，咱特別去食啊，勿到對時我欲去 try 下邊。啦，哦，啥物 retirement club 啥物？毋是是是，你講咩啦？你揣較規邊仔揣無，啥物哦，Folks Home。 Senior Citizen 的 club。哈，Senior Citizen Club。哦，Senior Citizen Club。Old Folks Club 啊，對，是邊個是出？Senior Citizen Club。OK。呀，你後面後面菠蘿啲個時候，咩咩？咖椰淡咱講啊。啊，cream cheese，Kraft cream cheese。 cream cheese 哈。哈，Kraft cream cheese。你自家食 butter，自家食 cream cheese 咯。哎喲，反正我誠喜歡食，我較較久啊，我食一罐一罐食甲食甲彼個罐啊，規籠規籠的。哎喲，是啊，你若是你共拄啊，我人袂煞咧，人是3000半。是啊，我袂使共，我共你白白袂使去食，是食了啊，彼個彼個飛機毋毋飛人。袂去，我我逐擺。伊飛飛飛，伊請人去做 professional 的 lander 啊，飛機袂落的時，人跳就就落啊。啊，阿大媽，時正老大媽，你講啥物？我成日攏啊攏落到做 sandwich 哦，即係攏係你 slice ham 啊物物件。哈。攏攏有抹一個 mustard 的。有啊有。啊，我就是加哦，mustard 落去，下去加去。哦。食。我是加 mustard。你無 mustard 無好食的，但係愛係 mustard 的。欸，你咪是你有做咧啊？到底當我咪到底Germany 你食羅蒂是彼邊德國人食誒 typical 羅蒂是按怎配的物？配啥物啊？啊，Nutella 咯，then honey mustard 我看到 honey mustard。 honey mustard 咯，and then jam Holland Hollandaise Hollandaise sauce 呀 jam 啫，Hollandaise 是個來食啥物啊？彼個人食卵。無，這個是 honey mustard from 荷蘭。哦，荷蘭呢，honey mustard，毋是 Hollandaise sauce。但係你講德國誒，德國食咩羅蒂按怎？伊個 jam 的 jam 的 choice 啊，哇，較濟，你去 super 哦，規個 rack 個了 jam 嘛，你揀我毋曉揀，特別我無我無食 jam 啦。哦，甜啦。甜的甜的較濟，我是 Nutella。哈，食 Nutella。啊，我有揣著一個 peanut butter 的 replacement。哈，almond butter。這個是用 sesame 做的。哦哦，我知。伊叫做啊 tahini 啊。 tahini，tahini，yes。 tahini。啊哈哈哈哈哈！我食這個 instead of peanut 啦。哦，做咩事咧？你袂知 allergic to peanut butter 是？無啦，這個是我去這個用有這個啊 bio 是按怎講啊？用有這個 organic 的 shop 啊。哦，哈，對對。用 organic 的 shop 的 choice 哦，真正濟啊，所以我揣著這個嘛。我嘛，我嘛，你是袂食 peanut butter，伊食伊腦個帶。所以我佇一來是我買彼個 almond 的 butter 予伊做胡椒，我共偷搶來食。好食。好食。 almond butter。伊一隻芳 almond 的味。啊，伊欲像 marzipan 的味啊呀。伊較 good 嘅 marzipan 啊，無呢錯，特別伊味哈，差毋多像 marzipan 的味，即係伊芳芳的，啥物淡薄 roasted almond 的味呢。哦。我我是家家己做 garlic garlic bread。哦，家己做 garlic bread 哈，對對 garlic bread，阮是另個，將你按怎做講下，林西。無講人教啦，是用 garlic 剁了了放牛油，了加落地薄起去，也去燒爾咯，共去 oven。哦哦哦哦。啊，本 OK 啊，你放淡薄 olive oil 落去，本 good enough 啦。我毋知因為閣較好啦，可能遮講較厚，伊伊伊會知按怎伊較好你你共看鬼共煮食。你係你係你係淡薄會會 herbs 落去咯，摻摻淡薄 herbs 落去，伊較啊伊較芳。我我我做時我逐擺有摻淡薄彼個 parmesan cheese 佇頂面的。Parmesan cheese。因為 Western food 我無講哪夠做。你夠做咩？我夠煮啊！我夠煮，我人飯人菜咩？係咪有？把到對是做啊只，你是你夠做咩？功夫菜，你夠做功夫菜。啊，我夠好功夫菜，雞背。雞背，because 佢等佢個別店，所以你是海南人啊？你一半海南人啊？我冇變。然後我十嗰個，然後我攞嘢菜個了，落愛個了，咖喱雞啊。要搞。湯啊啊，搞煮湯。啊！你把到對其實我一個位啊 register 嚇，要去 KL 是叫南西煮我食，然後去就食。請多，請我的啦，請我的。我人本隊來，我我頂。聽聽到有份啊！聽到有份。對個你調調啊！個飲湯啊，甘咯，我是甲煮湯，我是甲飲飲煮湯的。哦，湯我是甲食豬肚湯。啊！我是甲食土豆湯。哈，土豆湯係杜尾哦。蓮藕湯。杜尾。蓮藕湯。蓮哇，你話自己看呢 sexy 啦喂。得路食，得得路卡。喺褲咧別講啊！我哋你到底愛邊嚟看啊？你定子我講講6點鐘哦。嚇！你估咩人？差唔多要小單啊！3點咯。個咩物件落地啊咯？誒，咱個這個落落地煎落地，剝兩啊係兩煎落地，三個米菇哈呢？三個 French toast 哈。 French toast 啊！若是講若是講係你係 jam 呢，伊就 become Bombay toast 咯。哦。嗯。哇！我是家食落地專本。你講米菇煎煎啊，你卵啊，米菇煎卵啊，米菇煎。普通的螺絲啊，佫無啥味素出來。哈，螺，我是較較較甜的米菇。太平太平米菇，阮遐出名。欸，等陣啦，若是講咱鬼的先生是南西啦，哈。食的先生是遮講的，你知無？伊是地教的，我感覺著。有影。我不是聽你人講本的。無，你家己知，你一百項知個了的，你你一個項一百項閣捌食過。我見。怪伊先生是英國著。哇！無，伊是英國，毋是英國中是咱的 local residence doctor。英國就是咱 local，那後雕是咱的。哈？就是伊講啊？我我伊甲我翁講，伊是 Doctor of Divinity 嘛。伊是免學物的，伊伊是伊是 specialist on 啥物？伊是這是 G，伊是 GP。 GP。 normal GP 啦。哈。normal GP 我人啊，我人 flu 可能伊講 flu 係咪，甲咱免去看，可能做咩生意？這邊 GP 無看 flu 的啦。伊伊是像個按怎按呢款的，這邊的 GP 哦，伊樣的 system 啊，像個你有手疼，內邊有生物件啦咪，你揣伊伊伊伊共你去聯絡去接啊，另外一個 specialist 呢？哦，伊是伊是 middle person 啊。按呢講啦，是你 support 你講。伊知講你啥物物件，伊就 call 啥物人咯。哦，你食百來已經咯。伊就伊就去看，知講伊就欲知 generally 物件，個了就欲知個了，所以別個伊個揣個 specialist。若是講無蝦米無蝦米 serious 的。手疼可能會骨疼，可能是筋的事，伊伊就著欲 judge 啊 judge 你。伊就會掠著。啊，掠你掠你病出來，一頭 call 啊 specialist 咯。嗯。伊若是講無按呢 serious 的，伊予你食藥啦；若是食會好，伊嘛是醫你咯；若是講 serious，伊嘛是伊嘛是 refer 你咯。 UK 就講啊，UK normally pun harus 食 paracetamol。You go to paracetamol 50p only. Ibuprofen. 啊，ibuprofen 係 ibuprofen。 Normally 我早起無個食呢，ibuprofen 頭殼疼時我請起來啊。頭殼是啦，tapi tapi 若是講若是講你去你你個若是講按呢小看的，你個去外口買較便宜啦。你若是去 GP，伊若是伊若是伊若是予你一個 prescription 就是7塊啊 £7.20，嘛都有得啊。就是咯，你 £7.20 伊若是予你啊 one month 呢啊，就講30粒啊，是啥物吼？有時佢買物就叫佢買三粒或者六粒，愛7磅子。還講。你我若是講你有 long term 嘅 illness 啊，你 GP 你就答啦。上家講啊，你 diabetes 啊，你 heart problem 啊，你有按呢款嘅物件 long term 嘅，了你寄 prescription 就答咯。若是講你按呢淡薄著感嘅，家己去家己去食較閒。哎呀，買藍色係有，啊，對啊，藍色啊。我十幾年，我十幾年無食藥啦。我講講到這個 GP 啊，我會記舊年啊，我著剛哈著 flu 這個。我去 GP 啊，你知𠢕講咩啊？伊講你特別轉厝，伊講伊莫看我，哇！我共伊揬爛啊，你知無？你著甲袂好勢啊！伊講你著 flu，你袂使來這喲。伊講你過人啦，蝦米蝦米啦，我會翁講我，你若是無去看，你會死啊！伊講，你知無？就講拿後十日袂講話，你知無？你伊莫教你喎，伊叫你轉喎。哦，你著 flu，你袂使來 GP，之後你欲 make a phone call。我講你袂特別出聲，特別講話，就 make a phone call。你做有影有影嘛？你知我特別講話嘛？啊，講話係病。超大超大，有影我共你講啊！伊人伊人特別 depends 啊！我才講我才講 London GP 啊，真正真正生毛的啊！這我這邊的 GP 真好，我的 GP 真好，我無趁我無趁我無趁 complain，because 我的 GP 真正真正好的，了閣真正緣投。喲，我愛看。好啊，閣懸閣緣投。欸，我講聽老君緣投啊，你去看伊時就一半好去啊咯。是咯，上個我係上個我係計呢啦。哦，我成囝時，我計呢嘛是在鹹濕嘅。你我介紹我朋友去嘛，我朋友講要咩緣投，伊講生未出。你你知啊？你知計呢吼，用隻是規支，可能可能擦擦擦隻嘛。我朋友講。可以插本咁慢你講。你知我先先，我先先嘅時，我我我係 GP 是查某來啊，老查某來啦。了這老查某一隻一隻衰一隻，你共伊講物件，伊 always discount 你，成甲講啊無半項的哦，但有 serious，伊本講無半項的啊。到尾一日的時，伊伊無佇啦，伊去伊 on holiday，所以來當今我當今 current GP 啦，伊來伊問我。啊！伊無佇，你會你愛看我哦啦，我講 OK 咯，我先是無佇，我我無好勢嘛，嘛就講 OK 咯。咧伊就會舉我 case 來看爾，伊就知講按呢 serious 就 refer 我去 specialist 就。哦。啊，了了按呢看我調共伊啊，所以 now 啊，我我我有 confidence，你無 confidence 個老查某，because 啊，你按怎無好勢本啊，伊共你講啊，是 something else 咋，because to her。伊是白白查某，伊伊袂 understand 你的喎，誠 funny 的喎。啊，是是是，家你 always 看查埔，莫看查某。哦呀。是咯，啊。我我 experience，我無愛看查埔的，查埔閣伊閣伊閣，若使講欸，這個疼會動的，伊無管的。查埔伊毋知會疼嘛，所以伊會小心，伊直直共講 sorry 啊，sorry 啊，安呢，真啊真真安呢。查埔的伊知你這疼，你會攆的嘛，在頭插落去的，無管你死的。成個拍劍啊，你啊，個南西就插落去啦。我查埔你後頭你去揣別人啦，抄頭你若是講彼個 GP 無按呢好，你去揣別个咯。我共你講啊，我我我我啊，話你年頭的點聲嗬，我本是記得。如果是我我做工啊，你知啦，Apple 裏面真濟 virus 的嘛。我拗鬧，我著咧吼，我大漢。你著 nor 你著 norovirus 啊？著，不啦，真假本著，著了伊小弟本著，了我翁無著咋？我一間厝四個人啊，三個著，一個睏面前，一個睏頭跤，一個毋知欲睏佗落，你知無？著到本是袂記做工咋？著到我拗鬧啦，閣放血放甲燒咋，變個直直流袂。了我嘛去醫院咯，我袂動嗰時候，我叫我翁講，我講 please 你來載我，我連行都袂行去，我我安平了就。那時吼，你知我去到 GP，伊莫看我喎。我拍伊就對啦，我講你莫拍我，我是莫轉的，我共伊講。我共你講，我共你講後頭啊，若是講你有按呢款的、按呢款的物件、按呢款的 symptom 啊，伊人伊伊人伊人無伊人無 entertain 你，人叫你茫去本啊。你做你做咩？你拍你拍去彼MHS direct 咯。哈！我講你聽，我捌本捌著個。啥物 MHS direct 我等四點鐘啊，四點鐘恁白。無，毋是毋是毋是，N D NHS direct 是111 111的 service 啊，你拍去 111 的 service 啦，了伊人會會 advise 你，because 啊，若是講，你去 GP 你有按呢款的 virus，virus 是袂做半項的啊，伊有影袂做半項的，伊會 only treat 你 symptomatically，就講你你啊，伊予你食頭殼疼藥。伊共我講明就你無 make appointment 啦，啥物啦物啦，了因為我做工做到半條隊，我轉厝的嘛，了我調了飛機場的 pass 嘛。我共伊講啦，你看我是佇飛機場做工的，我講若是你無予我看啦，飛機場人著個了，我講。而家就要你看到阿波 terrorist 你做到你佇飛機場做工，還是講你有按呢 symptom 你袂家己 self certify 7日咩？我袂使，because 啥物事我特別去看，because 我若是講拗流嘅，畢竟我流甲放血，你知無？所以是袂放血袂使啊。我共講，我當今我是 bleeding 啊，你莫看我是無走的，我共講，我直接。你莫去，若是講亂 serious，亂 serious，你莫去看 GP，你一頭去 A&E。我共你講，了我去啊遐，了伊無 doctor，because 彼个 doctor 兩日特斗看我遐，翁甲某來，伊講我有一个啊啊，馬路學學的老君。我講，哦，不要緊，要緊，你莫予我死就會使啦。我講我照看，我講，我知影叫老君啊，好過彼兩 doctor。你咋？你知講啥物哦？伊講你無嫌我，我共你看，我講無嫌無嫌，我當今差不多欲死啊！我講你看我，我講我 happy，我講你看我，你知影？你伊伊講我係特別是 virus 嘛？我較早時伊看我，我 after one week 我對對去看嘛對。嚇！伊著咩？伊著是？伊著啊！伊講伊啊！伊講我啊！嚇！你知若先你住按呢 public 的位哈做工啊，你 sure 會 pick up 按呢款的物件，你知你做啥物？逐逐日早起你去買 lemon 啊，了你逐逐日早起你切薄薄三片的 lemon，了你下熱水，滾滾的水你倒落去，了你舉你的頭顳啊，擠擠伊的皮的位，予伊的油出來哦。啊，了你放予伊個，你舉一個物件冚掉伊，予伊較冷淡薄啊，特別燒燒啊，你逐逐早起啉按呢，你袂著病。哦，lemon 的茶啊。啊，伊上較 infusion 按呢啦，你知你你 just 下熱滾水落去啊，了你下 lemon tea 你反正對，咱嘛係茶就對啦。嚇，敢若檸檬佮熱水爾啦。檸檬佮熱水爾，了你茶伊的皮的位，予伊的彼個。啊油出來，伊愛伊愛伊油爾。啷個無法白佢你啊？啷個無法白？哦，你看伊喙開去啊！你個愛困個落笑啊嘛！但啊，嚇！但啊，你看伊較地較較較地較地板個到底腹肚伊個。咱係只得啦，無嘅 iPad 了，咱就搬了咯。啊，車啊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 ！哦，無無快就都困了。我剛才無拍到老伊面的位。啊，靠咩面啊，靠啊！你忘記個3點半了。哎呀，好啦好啦，咱欲小打，咱欲小打。了解，若所人來當今仔閣學著，閣學著按怎食肉脯配麵呢？閣按怎學著啊？食欲做工 public，為著欲食檸檬茶，哈！無茶啦，檸檬茶啦，檸檬水啦。好啦，無啦，毋是係茶葉啦，係檸檬來泡茶。我揣大波雞呢，莫揣查埔雞呢。哈，對，揣大波雞呢，緣投去看咧時，插落去閣袂要緊。插豆奶茶。感冒奶茶。緣投啊，你欲開跤攏較閒。啊！笑死我，人就好笑。OK，欸，別節哦，欸，別節，咱揣一節後尾，咱講彼個，咱講 about 彼個gynecologist 的 topic，我毋，我就問看，怎你去看時做啥物物件？我寫起來先。攏查某兵攏就對來啊。英國中大家，英國中大家有佇哦。就是佇邊有佇？英國中下對。英國中大家有佇，嗯。啊！你袂看伊是紅燒粉嗎？你袂看嗰陣你點點炒。啊。好好好好，OK，我寫起來啊，別節是咱會講這個話題啊，佢會講佢哋，咱去就看看查某女官的事。然後，等陣我會介紹我特別嘉賓就是啊加工啦，然後閣有啊無毛白困去啊無閣請啊無毛白佮啊老狗囝啦，然後閣有南西。摩定定，拉真雞加炒豆，有一個有啊市政樓，有一個有淡仔啊到啲 Skype 的位，再個對啊，干那球，唔是那球囝，那球囝，那球囝，我叫你干那球，那球，那球囝啊！感謝各位聽眾收聽。哎呀，我當應該睇頭聽個比較樓頂食 ibuprofen 咧。感謝各位聽眾收聽，下禮拜再見，拜拜，拜拜，拜拜。